สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและก็วิถีเรียบง่ายครับพี่น้องครับ วันนี้เป็นบรรยากาศสดๆ ครับพี่น้องครับ อยู่ที่วัดบ้านโดดนะครับพี่น้องครับ ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษนะครับพี่น้องครับ เราจะมาตามต่อแนวทางตำลาวข้ามโขงครับพี่น้องครับ วันจันทร์ที่เท่าไหร่เนาะ วันจันทร์ที่ 31 31 ครับ วันจันทร์ที่ 31 นะครับพี่น้องครับ ตำลาวข้ามโขงกับพ่อเดือน สวัสดีครับพ่อเดือนครับ ครับ สวัสดี สวัสดีครับ ที่นี่วิถีชาวบ้านเนาะ พร้อมทั้งวิถีเรียบง่าย ตลอดทั้งเอฟซีที่ติดตามช่องทั้งสองช่อง มื้อนี้ก็จะได้มาตามแนวทางโชคลาภเนาะ ให้กับเอฟซีคือเก่า ครับ หลังจากเมื่อวันศุกร์ที่ผ่านมาเนาะ ก็ถือว่าก็ได้โชคไปอยู่ดอก แต่ก็ได้คนละเล็กละน้อยเนาะ ก็ขอบคุณ พ่อเดือนจุดธูปได้ตัวไหนนะตัวนั้น จุดธูปได้ 568 เนาะ 568 มัน 568 ครับ เข้าสองตัวเต็มๆ เข้าสองตัวเต็ม ๆ ครับ เขาจึงได้มาขอ ก็เลยจะได้มาขอ เพื่อขอไปฝากเอฟซี ขอแนวทางในวันจันทร์เนาะ วันจันทร์ที่ 31 ครับผม จะได้ไปฝากเอฟซี ให้เอฟซีได้ลองไปเสี่ยงโชคเบิ่งเนาะ ครับผม ครับ เพื่อเป็นจังบุญวาสนา ไป ก็ ครับ ขอพรจากท้าวเวสสุวรรณเนาะ ตามมาครับ มา มานำกันไป อันนี้ โอ้ ดังแล้วเนาะ ครับ เป็นไรเนี่ย เดี๋ยวไม่เป็นไร เดี๋ยวให้พ่อเดือนเข้าก่อน แล้วก็จะให้เคาะตัง ถวายพวงมาลัยเนาะ ถวายพวงมาลัยก่อน เนาะ อยู่วันนี้หรือเปล่า อยู่นี่เนาะ มันอยู่สูง เออ สาธุ สาธุ สาธุเด้อ ท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่ มีลูกหลานก็ได้มาฮอดมาถึงอยู่ได้ เพื่อจะมาขอโชคลาภนั่นล่ะ ลาวพัฒนา ว่าข้ามโขงในงวดวันที่ 31 มีนาคม 2568 นี่ก็ขอปู่ท้าวเวสสุวรรณโนจงดลบันดาลโชคลาภให้แก่ผู้ข้าด้วยเถิด สาธุ เออ ไปแล้ว ดึกแล้ว ความรู้ว่าผ้าไตรบังสุกุลชุดพิเศษชุดที่ 2 ครับ เจ้าภาพขอเรียนเชิญครับ ท่านที่ 1 ร้อยตำรวจเอกวัชรินทร์ โพพร รองสารวัตรป้องกันปราบปราม ครับพี่น้องครับ ตั้งจิตอธิษฐานไปในกันเด้อพี่น้องเด้อ ซี่นะครับพี่น้องครับ เรามาขอครั้งแรกได้ 568 ครับพี่น้องครับ แต่ 568 เขาเต็มๆ ครับพี่น้องครับ วันนี้เรามาตามต่อแนวทางข้ามโขงวันที่ 31 มีนาคม 2568 ครับพี่น้องนำกันครับ พ่อเดือนนะครับพี่น้องครับ อยู่ที่วัดบ้านโนน โอ้ วัดบ้านโดดครับพี่น้องครับ ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษครับพี่น้องครับ สุขาวโร เจ้าอาวาสวัดหนองบัวทอง อำเภอรัตนบุรี จังหวัดสุรินทร์ครับ พิจารณาผ้าไตรบังสุกุลชุดพิเศษ ขอกราบนิมนต์ครับ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา ยมราชาโน ท้าวเวสสุวรรณโน มรณังสุขัง อะหังสุขโต นะโมพุทธายะ ท้าวเวสสุวรรณโน จาตุมหาราชิกา ยักขพันตา พัทธุริโต เวสสะพุสสะ พุทธัง อะระหัง พุทโธ ท้าวเวสสุวรรณโน นะโมพุทธายะ สาธุ สาธุเด้อ ท้าวเวส อยู่ ณ สถานที่ตรงนี้ พวกเราเองขออนุญาตเจ้าที่เจ้าทาง หรือว่าแม่นางธรณี เจ้าวัดเจ้าวาก็ดี ขออนุญาตเด้อ มื้อนี้ได้มา ไผก็ได้มาขอโชค ขอลาภ ขอโชค ขอชัย ขอบารมีท้าวเวสสุวรรณโน จงเปิดโชค เปิดดวง เปิดทรัพย์ เปิดให้ฮู้ให้เห็นเด้อ งวดที่ผ่านมาก็ได้มาเทื่อหนึ่งเนาะ ก็ถือว่าได้โชคได้ชัยไป ถือว่าท้าวเวสสุวรรณโนก็ประทานพรโชคลาภให้ มื้อนี้ก็เลยได้มาฮอดมาถึงอีก เพื่อสิมาขอเพิ่งบารมีท้าวเวสสุวรรณโน ผู้ฮู้แจ้งเป็นจริง ผู้เป็นใหญ่เป็นโตอยู่ ณ สถานที่ตรงนี้ก็ดี ผู้ข้าเอง ขอบารมีท้าวเวสสุวรรณโน สิ่งศักดิ์สิทธิ์ปกปักรักษาอยู่ ณ สถานที่ตรงนี้เนาะ ตลอดทั้งเจ้าที่เจ้าทาง เจ้าวัดเจ้าวาก็ดี ขออนุญาต ขอเปิดโชคเปิดลาภเปิดทางให้ผู้ข้าได้ฮู้แจ้งเป็นจริง ขอให้ดลบันดาลโชคลาภให้แน่เด้อ ในงวดของวันที่ 31 มีนาคม 2568 นี้ เป็นลาวพัฒนาข้ามโขงฝั่งลาว ขอบารมีท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่อยู่ตรงนี้ ทั้งจตุโลกบาลทั้งสี่นี่ จงดลบันดาลประทานพรโชคลาภให้แก่ผู้ข้าให้ฮู้ให้เห็น ขอให้ฮู้เห็นในธูปมงคลเนาะ มื้อนี้ผู้ข้าเองก็จะขอเสี่ยงทาย หรือว่าธูปมงคลเล่มนี้ ฮู้แจ้งให้เห็นชัดๆ อย่าปิดอย่าบังเด้อ สาธุ สาธุ อาจารย์ สาธุ เฮงๆ ปังๆ สาธุ เฮงๆ ปังๆ เด้อ เด้อ สาธุเด้อ บารมี สาธุ สาธุ บารมีปู่ท้าวเวสสุวรรณ ปังเฮงๆ เด้อ งวดนี้อีกเด้อ ปู่เด้อ สถานีตำรวจภูธรโพธิ์ศรีสุวรรณ ท่านที่สองครับ ร้อยตำรวจเอกเสถียร พรหมสุวรรณ นายกองค์การบริหารส่วนตำบลหนองม้า ขอเรียนเชิญครับ ทั้งสองท่านได้ให้เกียรติเป็นผู้ทอดผ้าป่า บ่ใหม่ บ่ใหม่ ไตรบังสุกุลชุดที่ 7 ฝากผู้หมวดหมู่เก้าครับ รูปที่หนึ่ง พระสาคร สัมปันโน เลขานุการเจ้าคณะอำเภอโพธิ์ศรีสุวรรณ รูปที่สองครับ พระอธิการ ใหม่ สาธุ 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 ท้าวเวสสุวรรณโน ผู้ยิ่งใหญ่เนาะ ที่อยู่ตรงนี้ก็ดี มื้อนี้ข้าเอง ขอบคุณเอฟซี หรือว่าพี่น้อง ตลอดล้านได้มาขอโชค ขอชัย ขอลาวพัฒนาข้ามโขง หรือว่าขอเลขขอเบอร์นั่นล่ะ เอาง่ายๆ ขอเพิ่งบารมีท้าวเวสสุวรรณโน อยู่ตรงนี้ ขออนุญาต หรือว่าขอเปิดโชค เปิดทาง ให้ลูกเต้าเหล่าหลาน หรือให้ผู้ข้าได้ฮู้แจ้งเป็นจริงนี่เด้อ เปิดการงานการเงิน ขอให้จงดลบันดาลประทานพรโชคลาภให้ฮู้ให้แจ้ง สาธุเด้อ ขอให้เข้าสามตัวตรงๆ ถึงทาง เราทุกท่านไปบังสุกุลชุดที่ 7 ชุดต่อไป ชุดที่ 5 ครับ เจ้าภาพขอเรียนเชิญครับ ท่านที่หนึ่ง พันตำรวจโทพินิจ คำพักดี สารวัตรสืบสวน สถานีตำรวจภูธรโพธิ์ศรีสุวรรณ ท่านที่สอง พันตำรวจโทเสรี ธรรมนิยม เอาตัวนั้นลงเลย นายกเทศมนตรีตำบลโตด ขอเรียนเชิญครับ ทั้งสองท่านได้เกียรติเป็นผู้ทอด ครับพี่น้องครับ รอลุ้นไปด้วยกันเด้อ ว่าลุ้นไปด้วยกันตัวแรกจะเป็นจังได๋ มันเป็น เอาจังได๋ครับ พ่อเดือนครับ เอานี่เลยบ่ บ่ฮ้อน ความรู้สึก บ่ฮ้อน บ่ฮ้อน เอานั่งนี่แหละ เออ หลังจากพ่อเดือนจุดธูปเนาะ รอธูปใหม่ เฮาจะมาถามพ่อเดือนความรู้สึกเป็นจังได๋แน่เนาะ ความรู้สึก ถึงได้มา ความรู้สึกก็ดีใจอยู่ ที่ว่าท้าวเวสสุวรรณ หรือว่าเพิ่นทานพรโชคลาภให้เนาะ สมกับคำล่ำลืออีหลี เนาะ สมกับคำล่ำลือ สมที่เขาเว้าเนาะ สมที่เขาลือซาปรากฏ ก็คือศักดิ์สิทธิ์ หรือว่าเมตตาช่วยเหลือมนุษย์มนาเนาะ ครับ ว่าให้โชคลาภกับพี่น้องกับ อันนี้ที่ว่ามา ผู้ใดมาก็สมคำล่ำลืออีหลี ครับ ก็คือให้แม่นๆ คือช่วยเหลือมนุษย์เนาะ โชคลาภในด้านโชคลาภนะ ก็นี่ก็ดีใจอยู่ที่ได้มาเห็นฮอดอีก ก็เพราะว่าถือว่าปู่เพิ่นก็ทานพรโชคลาภให้เนาะ ผมเองก็ดีใจแล้วก็มากราบไหว้ มาขอพร ขอโชคลาภกับท้าวเวสสุวรรณโนอีกเทื่อนึงเนาะ มื้อนี้ก็หวังว่าปู่ก็คงสิดลบันดาลให้ คงสิเปิดโชค เปิดลาภให้อีกคือเก่า ครับ ก็ขอลุ้นเลข ขอลุ้นธูปไปนำกัน ตัวเลขเนาะ พ่อเดือนฝันได้บ่ ก่อนสิมาฝันได้บ่เมื่อคืน เมื่อคืนบ่ได้ฝัน เมื่อคืนบ่ได้ฝันเลย เพราะว่านี่เลยล่ะ มันนอนดึกแน่ มันก็เลยนอนอิ่มบ่อิ่มแน่บ่ได้เนาะ มื้อคืนก็ได้ ครับผม อ๋อ มันก็เลยบ่ นี่แหละ ถ้าเบิ่งนี่ โชคลาภนี่ เฮาไปเบิ่งธูป ท้าวเวสสุวรรณเนาะ เพิ่นสิให้จังได๋นี่ก็นะ เอาครับพี่น้องครับ ตัวแรก 8 ชัดเจนครับ พ่อเดือนมักบ่ มาอยู่ 8 มาแล้วเนาะ 8 มาแล้วครับพี่น้องครับ 8 มาแล้ว 8 มาแล้วครับพี่น้องครับ ครับ แขกผู้มีเกียรติที่เคารพทุกท่านครับ ในนามของตัวแทนเจ้าภาพครับ จังได๋ผู้ที่อยู่ก็สู้กันไปเนาะ สู้กันไปเรื่อยๆแหละ ผู้ที่ไปก็ไป แม่น ผู้ที่ไปก็มาบอกสามตัวตรงๆ ในธูปเหรียญนี้คือกันเด้อ ในธูปเด้อ เห็นบ่ ผู้ที่อยู่ก็สู้ต่อไปเนาะ สู้ต่อไป ผู้ที่ไปก็ขอให้ไปดี ไปดี ไปสู่สรวงสวรรค์ ไปโชคใส่สามตัวตรงๆคือกัน โชคใส่นี่เด้อ ไปเบิ่งให้แน่ ผู้ที่ไปก็ได้ ตัวที่สองลุ้นไปด้วยกันครับพี่น้องครับ อาจจะเป็นตัวใดเนาะ ตัวที่สอง พ่อเดือนว่าเป็นตัวไหน 9 หรือ 8 8 บ่ แม่นบ่ คือมันหัว เป็นธูปของปู่มหาศิลาเนาะ ของหลวงปู่มหาศิลา หลวงปู่ศิลา ครับ ธูปหลวงปู่ศิลา เป็นชื่อขึ้นชื่อลือชาเกี่ยวกับการโชคลาภเนาะ เกี่ยวกับด้านโชคลาภเนาะ ครับผม ก็ให้โชคลาภแก่ลูกศิษย์ลูกหาเพิ่น รอลุ้นไปด้วยกันครับพี่น้องครับ รอลุ้นตัวที่สองนะครับ เพิ่นให้แม่นอีหลีเนาะ พ่อเดือนเนาะ แม่นนี่ว่า โอ้ 68 86 เข้าตรงๆครับพี่น้องครับ เข้าตรงๆ บ่ได้กลับเลยเนาะ บ่ต้องกลับเลยครับพี่น้องครับ เกือบแตกสามตัวเนาะพี่น้อง เกือบสามตัวอยู่ ครับ วันนี้พ่อเดือนขอเพิ่นจังได๋แน่ เพราะว่างวดนี้ก็รอบที่สองเลย จังได๋ก็ขอสามตัวนี่นะ โอ้ พ่อเดือน ไปแตกสามตัว บารมี งวดแรกให้สองตัว แต่งวดที่สาม งวดที่สองนี่ขอสามตัว ท้าวเวสนู่นขอสามตัวนี่เด้องวดนี้ ปังๆนี่เด้อ 8 อีก โอ้ สองตัว ตองแล้วมั้ง เลขเบิ้ลเลย เลขเบิ้ลแล้ว วิถีชาวบ้าน โอ้ วิธีเรียบง่าย วิธีเรียบง่าย วิธีชาวบ้าน นำกัน น่าจะเป็นเลขเบิ้ล เนาะ เบิ้ลเนาะ วันจันทร์ส่วนมากจะเบิ้ลเลย วันจันทร์เนาะ เลขคู่ โอ้ แม่นอีหลีละ ไปละ ครับพี่น้องครับ 88 ครับ ชัดเจนครับพี่น้อง พ่อเดือนว่าจังได๋ กระดาษ นั่นนี่โต๊ะ เอากระดาษก่อน เห็นอยู่ ปากกาเอามาแล้ว ยัง นี่ปากกา ไอ้หนุ่มหัวหน้าดิ เดี๋ยว นี่ก็แล้วแล้ว รอสักคราวหนึ่ง ตีละครั้งก่อนเด้อ ลุ้นตัวที่สามไปด้วยกันครับพี่น้องครับ ลุ้นว่าตัวที่สามจะเป็นอะไร ดีนะ มื้อนี้บ่ค่อยร้อนครับ เอฟซีครับ ไม่ค่อยร้อนเท่าไหร่ครับ เอาครับ ลุ้นตัวที่สามไปด้วยกันครับ พ่อเดือนว่าตัวที่สามนี่เป็นตัวใดแน่ คิดว่าในใจนะ ตัวที่สามนะ มักเป็นเลขหยัง ตัวที่สามนี่มันจะมักเป็น คิดว่าเป็นเลขสามมันจะมาแล้วบ่ล่ะ โอ้ 883 ไหม ที่ เลขเบิ้ล 31 เด้อพี่น้องเด้อ 31 มีนาคม 68 โอ้ 84 ดีว่ะ แม่นบ่ แม่น 84 84 84 งามอีกแล้ว งามอีกแล้วเนาะ 84 เนาะ แม่นครับ งามแล้ว อย่างถ้าเขียนได้ตัวที่สามมันบ่ทันชัดเจนอยู่ โอ้ อะไรก็แม่นนี่ พี่น้องครับ ไปดีเด้อ ผู้อยู่ก็สู้กันต่อ สวรรค์เด้อ สามตัวตรงๆ เด้อ นี่ เลขบอก เลขสองตัวได้ไปตัวนี้ 88 แล้วก็ 84 เขียนลงไปเลย โฮมมันบ่ได้ บางโฮมมี บางโฮมมีไว้นำแน่นี่ บ่เป็นหยังดอก บ่เป็นหยัง บ่ต้องบัง จัดเอาเลย บ่ต้องบัง บ่ต้องบัง ซ้ำนี้เองเนาะ แค่นั้นนะครับ บ่หลายตัว ปู่เพิ่นบ่ให้หลายตัวดอก เขียนเบอร์โทรข้างหลัง โทรใส่ในพี่ ข้างหลัง พี่น้องเพิ่นอยาก มีบ่ แม่นครับ เอาตัวน้อยๆ ก็ได้เนาะ ติดต่อนำ 884 ครับพี่น้องครับ 84 มันชัดเจนเนาะ ชัดเจนเองเนาะ ชัดเจน ชัดเจน เดี๋ยวไปรอแป๊บนึงให้ธูปไหม้เบิดครับพี่น้องครับ เดี๋ยวจะให้พ่อเดือนสรุป สรุปนะ ให้ฟังอีกครั้งหนึ่ง เดี๋ยวจะรออยู่แป๊บนึง พ่อเดือนเห็นตัวเลขแล้วเป็นจังได๋แน่ งามอยู่เลยตัวนี้ งามอยู่เนาะ งาม งามครับ งามอยู่ 84 884 นี่ถือว่างาม งามแฮง ปู่เพิ่นก็ให้อีกละงวดนี้ งวดนี้ ได้อีกคือเก่าละ งวดนี้สามตัวตรงๆ เนาะ งวดนี้ขอสามตัว สิเข้าสามตัวตรงๆ ปู่ เอ้ย ยังไงก็ขอบารมีเด้อ ยังไงก็ดลบันดาลให้แน่เถาะ มีชื่อมีเสียงเนาะ นี่ ภาษาให้ลือ เข้าไปสรุปเลยเนาะ สรุปได้แล้ว สี่แล้ว แน่นอน ครับ ตัวนั้น 884 ครับพี่น้องครับ พระมา ครับพี่น้องครับ หลังจากพ่อเดือนได้จุดธูปเสี่ยงทายธูปมงคลขอกับท้าวเวสสุวรรณโณนะครับพี่น้องครับ อยู่ที่วัดบ้านโดด ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษนะครับพี่น้องครับ เพื่อเป็นแนวทางตำลาวข้ามโขงนะครับพี่น้องครับ วันที่ 31 มีนาคม 2568 นะครับพี่น้องครับ วันนี้เรามาดูสรุปของพ่อเดือนอีกครั้งหนึ่ง ให้พ่อเดือนสรุปตัวเลขให้กับเอฟซีได้ฟังอีกครั้งหนึ่งครับ ครับเนาะ ก็ขอสวัสดีที่นี่วิถีชาวบ้านพร้อมทั้งเอฟซี ครับ มื้อนี้ก็ได้มาที่วัดบ้านโดด ครับ ตำบลโดด อำเภอศรีสุวรรณ จังหวัดศรีสะเกษคือเก่าเนาะ ครับ เพราะว่าหลังจากวันศุกร์ที่ผ่านมาก็ เขา ได้มาก็ได้ตัวเลขเนาะ ท้าวเวสสุวรรณโณก็เพิ่นก็ให้ไปก็ถือว่าเข้าตรงๆ ก็คือเลข พ่อเดือนเคาะระฆังเพื่อจะให้เข้าสามตัวปังๆ ดังไปทั่วโลกทั่วประเทศไทยครับพี่น้องครับ โอเคครับผม โอเคครับ ให้ดัง ดังกังวานเลยเนาะ คือระฆังเนาะ ยังไปฮอดพุ้นละ เมืองลาวพุ้นละ ฝั่งโขงพุ้นเด้อ ครับ พี่น้องก็นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับ ก็ขออันนี้เนาะ ให้กำลังใจกับอะไร แผ่นดินไหวเนาะ แผ่นดินไหว เออ แผ่นดินไหวที่กรุงเทพมหานครนะครับ กรุงเทพ พี่น้องครับ เนาะ ก็จากเมียนมาเนาะ กระทบถึงเมืองไทยนะครับพี่น้องครับ ตึกถล่มก็ขอให้กำลังใจทั้งเจ้าหน้าที่เนาะ ครับ ทั้งเจ้าหน้าที่แล้วก็ผู้ประสบเหตุประสบภัยนะครับพี่น้องครับ ที่นี่วิถีชาวบ้านก็ให้กำลังใจนะครับพี่น้องครับ นะครับ ขอเชิญพ่อเดือนอีกรอบหนึ่งครับพี่น้องครับ เชิญครับพ่อเดือนครับ ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้านพร้อมทั้งวิถีเรียบง่ายและตลอดทั้งเอฟซีผู้ที่ติดตามช่องทั้งสองช่อง มื้อนี้ก็ได้มาที่วัดบ้านโดดคือเก่าเนาะ มาขอพร ขอโชค ขอลาภจากท้าวเวสสุวรรณโณ ว่าหลังจากมื้อวันศุกร์ที่ผ่านมาก็ให้โชคไปเนาะ แต่ว่ามันก็เป็นสองโต 68 ถือว่าท้าวเวสสุวรรณโณเพิ่นเอาประทานพรโชคลาภให้พี่น้องหรือว่าเอฟซี ครับ ไปก็ถือว่าเป็นบุญญาบารมี เป็นบุญกุศลเนาะ ที่ ดลบันดาลโชคลาภให้ มื้อนี้ก็เลยได้มาฮอดมาถึงอีก เพื่อจะมาขอโชคลาภในงวดของวันที่ 31 ก็คือวันจันทร์เนาะ วันจันทร์ที่ 31 มีนาคม 2568 คือลาวพัฒนาข้ามโขงคือเก่าเนาะ แล้วก็ผมเองขอบารมีท้าวเวสสุวรรณโน ก็จุดธูปเลย จุดธูปเนาะ มื้อนี้ก็ได้ 884 ครับ 884 ก็เลยตัดให้ 88 กับ 84 เนาะ ครับ เลขบ่หลายตัว เลขก็บ่หลายปานใดมื้อนี้เนาะ ได้แค่สองสามหาง หรือว่าสองสามตัว ถือว่าปู่เพิ่นบ่ให้หลายดอก ครับ เพิ่นว่าให้แค่นี้ ให้สามตัวตรงๆ นี่ล่ะ เพิ่นว่า บารมีปู่ท้าวเวสสุวรรณโนดลบันดาลนี่เด้อ ประทานพรโชคลาภ ให้ ขอให้เข้าสามตัวสองตัว สุดท้ายให้พ่อเดือนให้พรเอฟซีนะครับ โอ้ ก็สวัสดีเนาะ ที่นี่วิถีชาวบ้านพร้อมวิถีเรียบง่าย ขอ มื้อนี้ก็ได้มาขอโชคขอลาภกับท้าวเวสสุวรรณโน อยู่ที่วัดบ้านโดด ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษ ขอบารมีสิ่งศักดิ์สิทธิ์ หรือว่าเจ้าที่เจ้าทางแม่นางธรณี เจ้าวัดเจ้าวาก็ดี ดลบันดาลโชคลาภเด้อ ขอให้เอฟซีทุกท่านทุกคน จงได้รับโชครับชัย ในวันที่ 31 มีนาคม 2568 คือลาวพัฒนาข้ามโขง ขอภาวนาท้าวเวสสุวรรณโน คือสิ่งศักดิ์สิทธิ์จงดลบันดาลโชคลาภให้กับเอฟซีทุกผู้ทุกคนเด้อ ขอให้มันมันปังๆ เฮงๆ คือเก่า สาธุ ขอให้ สาธุ แล้วก็ขอให้ผู้ประสบเหตุประสบภัย ผู้ประสบเหตุประสบภัยเนาะ เจ้าหน้าที่ ที่อยู่ทางกรุงเทพฯ ก็ขอให้ตลอดปลอดภัย ขอให้คุณพระคุณเจ้าคุ้มครองเลยเด้อ ครับ ให้มีแต่ตลอดปลอดภัย อย่าให้เกิด ครับ สุดท้ายนี้ก็ อันตรายแต่อย่างใดเนาะ พ่อเดือนก็ทั้งวิถีเรียบง่ายแล้วก็วิถีชาวบ้านก็ขอส่งกำลังใจให้เจ้าหน้าที่แล้วก็ผู้ประสบเหตุประสบภัยประสบปลอดภัยทุกท่านทุกคนเนาะ ครับ ก็คือให้กำลังใจกับทางเจ้าหน้าที่ผู้กู้ภัยเนาะ ครับ แล้วสุดท้าย หรือว่าพี่น้องที่อยู่ทางกรุงเทพฯ ครับ ก็ดี ขอให้ปลอดภัยทุกสิ่งทุกอย่างเนาะ ขอให้ ครับ สุดท้ายนี้ที่ขาดบ่ได้เลยก็คือเอฟซีนะครับพี่น้องครับ ที่มากดไลค์กดแชร์กดติดตามทั้งสองช่องนะครับ ทั้งวิถีเรียบง่ายและวิถีชาวบ้านนะครับพี่น้องครับ ที่ขาดบ่ได้จริงๆ ถ้าเพิ่นบ่มีเพิ่นมากดไลค์กดแชร์กดติดตามกดเบิ่งเนาะ เฮาก็บ่มีมื้อนี้นะครับพี่น้อง ครับ ฉะนั้นก็ต้องขอขอบคุณเพิ่นหลายๆ ให้เอฟซีเข้าสามตัวตรงๆ เฮงๆ ปังๆ ร่ำรวยไปด้วยกัน รวยๆ เฮงๆ สวัสดีครับ สาธุ สวัสดีครับ